안녕하세요. 전주 일진 보일러 벽난로입니다. 완주군 경천면에 위치한 사우나실에 맥반석 화목난로를 설치하러 왔습니다. 편백으로 둘러진 바닥이 손상되지 않도록 단열재를 매트 삼아 깔고 작업을 진행했습니다. 고객님께서 사우나 하시려고 직접 지으셨다고 하셨는데 너무 멋있게 잘 지어 놓으셨어요. 난로 뒤쪽으로 벽돌을 쌓아주고 난로에 먼지가 유입되지 않도록 비닐을 씌워 작업을 시작합니다. 난로 설치 시 가장 이상적인 설치가 일자로 올라가는 연도 설치입니다. 거기다가 이중관으로 시공까지 한다면 결로 현상이 줄어 연도의 청소 주기가 훨씬 길어집니다. 연도가 설치될 자리를 레이저로 정확히 확인하여 구멍을 뚫어 주었습니다. 지붕으로 올라와 나머지 작업을 진행합니다. 깔끔하게 마무리되었습니다. 구멍이 뚫린 지붕의 옆면을 내화 방지제인 세라크울로 가득 채워줍니다. 솜처럼 생긴 세라크울은 직접 불을 붙여도 불이 붙지 않는 안전한 내화 방지제입니다. 지붕에서 파낸 스티로폼들을 정리해줍니다. 연도 보호대와 연도를 설치해줍니다. 안쪽에서도 세라크울을 꼼꼼하게 채워주고 마무리합니다. 이중관은 사이즈가 다른 연도 두 개를 겹쳐 시공하는 방식인데 그 틈새에 세라크울을 꼼꼼하게 넣어 작업하는 것이 포인트입니다. 세라크울을 꼼꼼하게 채워넣고 역풍 방지기까지 설치했습니다. 지붕으로 빗물이 새지 않도록 꼼꼼하게 마무리합니다. 맥반석도 채워넣고 설치를 마무리하였습니다. 설치하면서 생긴 먼지들도 깔끔하게 정리했습니다. 설치 후 고객님이 너무나 좋아하셨던 맥반석 사우나 화목난로 설치 현장이었습니다. 더 다양한 난로 설치가 궁금하시다면 일진 보일러 벽난로를 검색해주세요.